로마 제국 시대에 건설된 도로망은 군사적 목적 외에 어떤 중요한 역할을 했을까요? 교역 촉진. 진시 황제의 병마용 군대는 어느 도시에서 발견되었나요? 시안. 신성한 의식이나 제사에서 중요한 역할을 했던 미노스 문명의 동물은 무엇인가요? 황소. 아테네의 대중재판소로 시민들이 재판관 역할을 한 기관은 무엇인가요? 헤일리아이아. 프톨레마이오스 왕조의 마지막 여왕으로 유명한 인물은 누구인가요? 클레오파트라.